హాయ్ అండి, హలో అందరికీ, ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా చాలా బాగున్నాను. వెల్కమ్ టు మెస్సీ మామ్ డైరీస్. నా పేరు అశ్విని. మీరు కనుక నా వీడియోని ఫస్ట్ టైం చూస్తుంటే చివరి దాకా చూడండి. నచ్చితే కనుక లైక్ చేయండి, అలానే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. సో దట్ నేను ఏ వీడియో పెట్టినా మీకు వెంటనే నోటిఫికేషన్ అనేది వస్తుంది. నేను సోమవారం రోజు, గురువారం రోజు మార్నింగ్ 11ంటికి లాంగ్ వీడియోస్, మిగిలిన రోజుల్లో ఈవినింగ్ 6కి షార్ట్ వీడియోస్ పోస్ట్ చేస్తాను, చూడండి. ఈరోజు మేము బీచ్కి వెళ్తున్నాము, హంసల్ దీవికి వెళ్తున్నాము. నా మాటల్లో ఆనందం మీకే అర్థమవుతూ ఉండుండొచ్చు కదా. మేము మ్యారేజ్ అయిన తర్వాత ఇంతవరకు బీచ్కి వెళ్ళలేదు. మోక్షజ్ఞ అయితే అస్సలకి వెళ్ళలేదు. ఇంతకుముందు వీడియోస్లో కూడా చెప్పా కదా, మోక్షజ్ఞ వాటర్స్కి సంబంధించి ఎక్కడికి వెళ్ళలేదు అని. వాటర్ స్పోర్ట్స్కి కానీ బీచెస్కి కానీ అలాగా ఇప్పుడే వెళ్తున్నాం అనమాట. తనకి ఫస్ట్ ఎక్స్పీరియన్స్, మేము మ్యారేజ్ అయిన తర్వాత ఫస్ట్ టైం కాబట్టి నేనైతే చాలా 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 ఎక్సైటెడ్గా ఉన్నాను. వెళ్ళే దారంతా కూడా ఎప్పుడు వెళ్తామా అన్నట్లుగా. ఇదైతే తెనాలి నుంచి హంసల్ దీవి వెళ్ళే రూట్. మధ్యలో 2.5 కిలోమీటర్స్ లాంగ్ బ్రిడ్జ్ ఒకటి వచ్చింది. అక్కడ కింద కృష్ణా నది వెళ్తూ ఉంటుంది. చాలా చాలా బాగుంది వ్యూ అయితే. ఆ మార్నింగ్ ఆ వాతావరణంని చూసేటప్పటికి నా ఆనందం అయితే ఇంకా అంతు లేకుండా ఉందన్నమాట. చాలా కూల్గా చాలా బాగుందన్నమాట. నేనైతే ఇంకా ఎంత సంతోషపడ్డానంటే, బీచ్లో కూడా ఎండ ఉండదు హ్యాపీగా అని. కానీ తర్వాత ఎండ వచ్చేసింది. మధ్యలో అయితే మోపిదేవి అని సుబ్రహ్మణ్యేశ్వర స్వామి గుడి ఉండిద్ది. దర్శనం చేసుకొని వెళ్దామని చెప్పి ఇంకా మధ్యలో స్టాప్ అయితే పెట్టుకున్నాము. ఇది చాలా చాలా పవర్ఫుల్ ఈ టెంపుల్. మీరు ఒక్కసారైనా దగ్గరలో ఉంటే విజిట్ చేయండి. నేను వచ్చైతే 10 years బ్యాక్ వచ్చాను. మోక్షజ్ఞ అయితే ఇక్కడ చాలామంది పిల్లలు ఉన్నారు, వాళ్ళతో ఆడుకోవాలని చెప్పి మమ్మల్ని వదిలిపెట్టేసి వెళ్ళిపోతున్నాడు. పట్టుకొని నడవాల్సి వచ్చింది, విడిపించుకోవాలని చూశాడు. ఇంతకుముందు నేను వచ్చినప్పుడైతే ఇక్కడ అంతా పొంగళ్ళు చేయడానికి అలా ఉండేది. నేను 10 years బ్యాక్ వచ్చాను. ఇప్పుడైతే పక్కనే పెట్టారంట పొంగల్. ఇది ఇక్కడ నుంచి తీసేశారంట. అక్కడ పొంగల్ చేసుకొని దర్శనానికి లోపల కెమెరా అలో చేయలేదు, అందుకని నేనైతే లోపల రికార్డ్ చేయలేదు. ఇక్కడైతే డైలీ నిత్య అన్నదానం కూడా ఉండిద్ది. చాలా బాగుండిద్ది, చాలా పవర్ఫుల్. దగ్గరలో ఉంటే కనుక ఖచ్చితంగా విజిట్ చేయండి. ఇంకా దర్శనం చేసుకొని వన్ థింగ్ ఏం చెప్పాలనుకుంటున్నా అంటే, అక్కడ నుంచి మోపిదేవి దాటితే హంసల్ దీవి వరకు మ్యాక్సిమం మీకు ఎక్కడ లంచ్ అవైలబుల్ ఉండదు, హోటల్స్ కానీ అట్లాగా. సో ఖచ్చితంగా మీరైతే ప్లాన్ చేసుకుంటే లంచ్ అయితే ప్యాక్ చేసుకొని రండి. మేమైతే ప్యాక్ చేసుకొని రావడానికి కుదరలేదు మోక్షజ్ఞతో. అండ్ మా వారి ఫ్రెండ్స్ కూడా వచ్చారు, వాళ్ళకి కూడా ఒక చిన్న పాప ఉంది, 1 year. సో ఇద్దరికి కుదరదు కదా, ముందే తినేసేద్దాం అక్కడే ఉన్నట్టుగా అనుకున్నాము. గుడికి పక్కనే షణ్ముఖ భోజనం హోటల్ అని ఒకటి ఉండిద్ది. నా సజెషన్ అయితే అది చాలా బాగుంది. అక్కడ అన్ని కర్రీస్ అవన్నీ కూడా టేస్టీగా ఉన్నాయి. మేమైతే అక్కడే తిన్నాము, అందుకే నేను సజెస్ట్ చేస్తున్నాను అక్కడ తినేసేసి స్టార్ట్ అవ్వండి హంసల్ దీవికి. అయితే మీరు కనుక మధ్యలో అలాగే స్టాప్ పెట్టుకోకపోయినా ఆ ముందే తినేసి స్టార్ట్ అవ్వండి. మేము అక్కడ తినేసి ఇంకా స్టార్ట్ అయ్యాము. చూడండి ఎంత బాగుందో కదా వ్యూ. ఎండ ఉంది, మా కార్ డోర్లో నుంచి మీకు ఆ ఎండ కనిపించట్లేదు, కానీ బయట ఎండ బాగానే ఉంది. అండ్ ఇది ఎంత బాగుందో చూడండి. ఇదంతా మ్యాంగ్రూవ్ ఫారెస్ట్. నేను ఫస్ట్ ఇది ఇంతకుముందు కూడా నేను వచ్చినప్పుడు నేను ఇదంతా మధ్యలో కాలువ అనుకున్నాను. కాదు, అదంతా నది మీద ఉన్న మ్యాంగ్రూవ్ ఫారెస్ట్ అంట. లోపలికి వెళ్తే ఇంకా అంతే సంగతులు, ఊబి అలా ఉంటుంది కదా అలాగా. అందుకని లోపలికి అస్సలు వెళ్ళకూడదు. ఇదంతా కృష్ణా నది. ఇక్కడ ఒక మూవీ షూట్ చేశారు. మీకు ఎవరికైనా ఆ మూవీ నేమ్ తెలిస్తే కామెంట్ చేయండి. ఆ మూవీ చెప్పగానే అందరికీ ఫస్ట్ గుర్తొచ్చేది హంసల్ దీవి అనమాట. ఆ మూవీలో ఆ షాట్ని అంత బాగా చేశారు. ఎవరైనా తెలిస్తే కనుక కామెంట్ చేయండి, నేను ఎస్ఆర్నో చెప్తానమాట. చూడండి బీచ్ ఎంత బాగుంది కదా, పైన బ్లూ స్కై, కింద అబ్బా. నేనైతే చాలా తర్వాత వచ్చాను బీచ్కి. ఆల్మోస్ట్ 8 years అవుతున్నట్టుంది. ఎప్పుడో వెళ్ళాను, తర్వాత ఇప్పుడు వచ్చాను. దట్
టు స్పెషల్గా వచ్చాను మా హస్బెండ్తో అండ్ బాబుతో. ఇక్కడ మా బాబు ఫస్ట్ ఎక్స్పీరియన్స్ అస్సలు మిస్ అవ్వకుండా షూట్ చేయాలనుకున్నాను. ఇప్పుడు నాకు ఒక బెనిఫిట్ ఏమొచ్చిందంటే షూట్ చేసుకున్న వీడియోస్ ఇంతకు ముందు అంతా క్యాప్చర్ చేసి పక్కన పెట్టుకునేవాను కదా, ఇప్పుడు మీ అందరితో కూడా షేర్ చేసుకుంటున్నాను. అండ్ ఎప్పుడు కావాలంటే అప్పుడు నేను మళ్ళీ పెన్ డ్రైవ్ హార్డ్ డిస్క్ ఓపెన్ చేయకుండా నా యూట్యూబ్లోనే చూసుకుంటాను. ఇలాంటి మెమరీస్ అన్నీ నాకు అంత హ్యాపీగా ఉంది. నా మాటల్లో ఎప్పుడు ఉండే వాయిస్ ఓవర్కి ఈ వాయిస్ ఓవర్కి ఉన్న డిఫరెన్స్ మీరు గమనిస్తేనే తెలిసిపోతూ ఉండొచ్చు ఎంత హ్యాపీగా ఉందో. ఆ రోజు చక్కగా ఎంజాయ్ చేశాడు. చాక్లెట్ అయితే ఎంత బాగా. మా బాబు నిక్ నేమ్ చాక్లెట్. చాలామంది చాక్లెట్ అంటే ఎవరు అనుకుంటున్నారు. మా బాబు పేరు మోక్షజ్ఞ, నిక్ నేమ్ చాక్లెట్ అనమాట. ఫస్ట్ అయితే కింద అలలు రాగానే కింద మనకి మట్టి జారిపోతూ ఉంటుంది కదా, ఆ జారిపోవడంతో ఫస్ట్ భయపడ్డాడు. ఒక 10-15 మినిట్స్ అట్లనే అన్నాడనమాట గట్టిగా పట్టుకొని. తర్వాత అయితే చెయ్యి వదిలేయాలని చూస్తున్నాడు. నేను ఇంకా పడిపోతే అప్పుడే ఫస్ట్ టైం కదా, ముక్కులోకి కానీ అట్లా వాటర్ వెళ్ళిపోతాయేమో అని నాకు భయం వేసి నేనైతే చెయ్యి వదలకుండా పట్టుకున్నాను. సముద్రం అయితే మంచిగా అలలు వస్తూ చాలా బాగుంది. మేమైతే కృష్ణా నది కలిసే చోటుకైతే వెళ్ళలేదు, ఎందుకంటే మా ఆటలకి 5 అయిపోయింది. 5 నుంచి అక్కడికి ఎలో చేయరంట. మేము కూడా 5 అయిపోయిందన్న సంగతి అక్కడ వాళ్ళు వచ్చి పంపించేస్తుంటే తెలిసింది. అప్పటిదాకా తెలియలేదు. మేము అక్కడికి రీచ్ అయ్యేటప్పటికి 2 అయ్యింది. ఆల్మోస్ట్ 3 అవర్స్ ఉన్నాం. చాక్లెట్, డూ యూ లైక్ ఇట్? డూ యూ లైక్ ఇట్? మోక్షజ్ఞ, చాక్లెట్, చాక్లెట్ ఇచ్చుడు. డూ యూ లైక్ ఇట్? డూ యూ లైక్ ఇట్? ఎస్, డూ యూ లైక్ ఇట్? నేను పద్దాక డూ యూ లైక్ ఇట్ అని ఎందుకు అడుగుతున్నాను అంటే తనకి తెలుసు అనమాట. డూ యూ లైక్ ఇట్ అంటే నీకు నచ్చిందా అని. సో ఎస్ చెప్తాడు, నచ్చితే కనుక ఖచ్చితంగా. ఇక్కడ కూడా చెప్పాడు చూసారా. ఇంకా 10 మినిట్స్ తర్వాత భయం పోయింది అన్నాను కదా, ఇప్పుడైతే ఆడుకోవడానికి వచ్చేసాడు. బీచ్ బీచ్ అని చెప్పి అలా ఉంటుంటే వాళ్ళ డాడీ అక్కడ తను చూసే రైన్స్లో బెడ్ ఉంటుంది కదా బీచ్ పైన, బీచ్ పైన కాదు, బీచ్కి కొంచెం యువతల శాండ్లో అలాంటి బెడ్ మీద కూర్చుంటారు. సో నీకు అలాంటి బెడ్ కావాలా అని వాళ్ళ డాడీ అలా పడుకోబెట్టుకుని చేశారనమాట. అందుకని క్యూట్గా ఉందని నేనైతే రికార్డ్ చేసుకున్నాను. ఇక్కడైతే భయం పోయింది. చూడండి ఎగురుతాడు ఇప్పుడు నాతో పాటు. జంప్ జంప్ అంటే నాతో ఎంత ఎంత బాగా ఎంజాయ్ చేశాడంటే మేము అసలు ఎక్స్పెక్ట్ చేయలేదు యాక్చువల్గా. ఫస్ట్ టైం వాటర్ కదా, అలా అలలు వస్తూ ఉంటాయి, కింద శాండ్. మా వాడికి కొంచెం ఓసిడి లాగా కూడా ఉంది. అన్నమైనా సరే చేతికి అంటితే నోట్లో పెట్టుకోగానే మళ్ళీ ఆ చేతికి అంటిందంతా తీసేసుకొని మళ్ళీ నెక్స్ట్ టైం నోట్లో పెట్టుకుంటాడు అలాగా. సో ఇక్కడ శాండ్ అదంతా అతుక్కుపోతూ ఉంటుంది కదా, ఎట్లా ఉంటాడో, ఎలాంటి రియాక్షన్స్ ఇస్తాడో, లేకపోతే నచ్చుతుందో లేదో, ఇలాంటి అన్ని థాట్స్ కూడా రన్ అవుతూ ఉండేవి వచ్చేంత వరకు మాకు. కానీ మేమైతే ఇది అస్సలు ఎక్స్పెక్ట్ చేయలేదు. చూడండి ఎలా జంప్ చేస్తున్నాడో, జంప్ జంప్ అనగానే బాగా ఎంజాయ్ చేశాడు. మేమైతే మళ్ళీ మళ్ళీ రావాలనుకుంటున్నాం కానీ దగ్గరలో అయితే లేదు, బెంగళూరులో కూడా దగ్గరలో లేదు. ఇంకా చూసుకొని అప్పుడప్పుడు ఇంకా బీచ్కి వెళ్ళాలని అయితే ఈ బీచ్కి వెళ్ళొచ్చిన తర్వాత డిసైడ్ అయిపోయాము మోక్షజ్ఞ కోసమైనా సరే అని. నేనైతే మౌంటైన్ పర్సన్ కానీ వాళ్ళ డాడీ బీచ్ పర్సన్. కానీ మోక్షజ్ఞాన్ని కూడా చూస్తుంటే ఇప్పుడు బీచ్ పర్సన్ లానే ఉన్నాడు. What is this? Mokshagna. Ashwini. ఆగు, నాది కూడా ఆగు, నేను లవ్ సింబల్ గీస్తాను.
Ashwini Anand. Mokshagna. Mokshagna. You want Mokshagna? Yes. That is Mokshagna. Yes. That is Mokshagna. Da, come here. Come here. Chocolate. Chocolate. Go. Da, Radhan, da. Take it. Take it, come. Mokshagna. Diga. Dale. Go. Nice. Mokshagna chocolate. Lano. ఏంటిది? హట్. మాతో పాటు అలాగా నేమ్స్ రాయడం రాదు కదా, పుల్లతో గీక్తున్నాడు చూసారా. యాక్చువల్గా బాల్ కూడా తీసుకొచ్చాము, కానీ బాల్ పోయింది. ఇక్కడ ఎవరో తీసేశారు. అక్కడ పెట్టి మేము లోపలికి బీచ్లోకి వెళ్ళొచ్చాడు అప్పటికి. ఇంకా శాండ్లో అయితే ఆడుతుంటే భలేగా తను కూడా నాతో పాటు శాండ్లో ఆడుతున్నాడు. విజిల్ అవన్నీ తను ఆడుకునే మ్యాక్సిమం ప్రాపర్టీస్ అన్నీ తీసుకొని వచ్చాము, సన్ గ్లాసెస్ కానీ అట్లాగా. ఇక్కడ కూడా నేను చేస్తున్నానని అలా చేస్తున్నాడు. పాములు ఏమైనా వస్తాయా? వస్తాయి, తేలు వస్తాయి, పురుగులు వస్తాయి. నేను తోగుతా ఉంటే నువ్వు ఫిల్ చేస్తా ఉంటావేంటి? నేనైతే పూర్తిగా మునిగి ఇక్కడైతే ఆడుకోలేదు. ఓన్లీ మోక్షజ్ఞాను వాళ్ళ డాడీ అయితే లోపల దాకా వెళ్ళిపోయి మొత్తం చక్కగా స్నానం చేసినట్టు ఆడుకున్నారు. నేనైతే హాఫే ఇట్లానే ఆడుకున్నాను. నాకైతే ఇలా ఆడుకోవడం ఇష్టం, సముద్రం దగ్గర అలలతో పాటు ముందుకి వెనక్కి అలా రావడం. మీలో ఎంతమందికి ఇలా ఆడుకోవడం అంటే ఇష్టమో నాకు కామెంట్స్లో చెప్పండి. నేనైతే ఇలానే ఆడుకుంటాను ఎక్కువ. సముద్రంలో దిగకుండా అయితే, దిగితే కూడా బాగా ఆడతాను. బట్ ఈరోజైతే మాత్రం నేను కూడా మోక్షజ్ఞలాగా చిన్నపిల్లని అయిపోయాను అనమాట. బాగుంది. అంటే ఛానల్ తర్వాత వెళ్ళడం వల్లనో ఏమో కానీ అలాగా ఇన్నిసార్లు చెప్తుంది అలా అనుకోవద్దు, ఎందుకంటే నచ్చింది అందుకనే చెప్తున్నా. ఇంకా ఇదంతా అయిపోయిన తర్వాత కొంచెం రీల్ని షూట్ చేద్దాం అన్నట్టుగా స్టార్ట్ చేశాను. అంత బాగా వచ్చిందో రాలేదో కానీ ఇంకా ఆ రీల్ని ఎడిట్ చేయలేదు, ఎడిట్ చేసి పోస్ట్ చేస్తాను. చాలు. ఇందాకడ అది తవ్వడం చూపించాను కదా, ఇంత తీసిన ఫోటో రావట్లేదు. రావట్లేదు కదా గుడి కడదామా?
గుడి కడదాం. అదండి ఈ డే అయితే ఈ బీచ్లో ఇలా హ్యాపీగా గడిచింది. నాకు ఇంట్రడక్షన్ అండ్ ఎండ్ పార్ట్ చెప్పడానికి కూడా అంత థాట్ కూడా రాలేదు యాక్చువల్గా. ఇంట్రడక్షన్ చెప్పాలి కదా అని మర్చిపోయాను, ఎండ్ పార్ట్ చెప్పాలని కదా మర్చిపోయాను. సో అందుకని ఇలా కంటిన్యూటీ వాయిస్ ఓవర్లోనే చెప్తున్నా అనమాట. శాండ్లో ఆడుకోవడం, బీచ్లో ఆడుకోవడం, ఈ డే అంతా కూడా చాలా చాలా హ్యాపీగా గడిచింది. ఇంకా 5 అయిపోయిందని చెప్తే లాస్ట్గా వాళ్ళని పిలుస్తుంటే మేము మళ్ళీ 10 మినిట్స్ బీచ్లోకి వెళ్ళిపోయి అప్పుడు ఆడుకొని ఇంటికైతే స్టార్ట్ అయ్యి వెళ్ళిపోయాం మేము. ఇలా నా డే గడిచింది. హోప్ మీకు ఈ వీడియో అయితే ఖచ్చితంగా నచ్చిందనే అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. అలానే నన్ను ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వండి. నా అప్డేట్స్ అన్నీ అక్కడ కూడా పోస్ట్ చేస్తూ ఉంటాను. ఈ వీడియోకి మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. ఉంటాను మరి. బాయ్.